ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުމެން މި ގެނެސްދޭ ޕޮޑްކާސްޓްގެ މައިގަނޑު ބޭނުމަކީ ޣައްޒާގެ އެންމެ ފަހުގެ އަޕްޑޭޓް ތިޔަބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ. އަދި އެގޮތުން އަޅުމެންނާއެކު މިއަދު މައުލޫމާތު ދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގެން ދެއްވާނީ ޚިދްމަތުގެ އެމްބެސެޑާ ސާޖިދް. އައްސަލާމު ޢަލައިކުމް ސާޖިދް. ކިހިނެއްތޯ ހާލު؟ އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުގެ ހަމަ އެންމެ ފުރަތަމަ ސުވާލަކީ، ޣައްޒާގެ މިހާރުގެ ހާލަތަކީ ކޮބައިތޯއޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މި ޣައްޒާގަ މިވަގުތު އަޅުގަނޑު ކުޑަކޮށް މި ފަހަތަށް ޖެހިލާފަ ދެން އެ މިވަގުތުގެ ހާލަތާ ހިސާބަށް އަންނާނަން. ޣައްޒާގެ ހަނގުރާމަ ފެށިގެން މިއަދާ ހިސާބަށް އައިއިރުގަ އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި އަޅުގަނޑުމެން މި ކިޔާނަމުން ނަމަ ޣައްޒާ ބަދިގެ ހެދިގެން މިއަދާ ހިސާބަށް މި ގާތްގަނޑަކަށް 1 އަހަރާ 6 މަސް ދުވަސް މިވީ ކޮންޓިނިއުސްކޮށް އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކު ގާތްގަނޑަކަށް 500އާ 700އާ ދޭތެރޭގެ އާއިލާއެއް ކާންދެމުން އަންނަތާ. މިއަދާ ހިސާބަށް އައިއިރު މިވަގުތު މި ވޭތުވީ ދިޔަ ގާތްގަނޑަކަށް 1 އަހަރާ 7 މަސް ދުވަސް ތެރޭގަ މިވަގުތަކީ ޣައްޒާގެ ހާލަތު އެންމެ ދަށްކޮށް އޮތް ދުވަސްވަރު. މީ އެންމެ ޣައްޒާޔަށް އެހީތެރިކަން ބޭނުންވާ ދަނޑިވަޅު. ސަބަބަކީ ހަނގުރާމަ ހުއްޓާލާހާ މި ބޮންތަކެއް އަޅަމުން ނުދިޔަ ކަމުގަ ވިޔަސް، މިވަގުތު އިސްރާއީލްގެ މި ޓާގެޓަކީ ނުވަތަ އެމީހުންގެ ވިސްނުމަކީ ކާބޯތަކެއްޗާ ފެނާ އެއްޗިހި ނުދީ ބަނޑަށް މެރުން. އެހެންވެ މީ މިވަގުތު އެ ޣައްޒާގެ ހާލަތު ހުރި ގޮތަކީ. އާދެ. ދެން އަނެއް މިވަގުތު މި ޣައްޒާއަށް ކާބޯތަކެތި ވެއްދޭތޯ؟ އާދެ، ތީ އަޅުގަނޑުމެންނާވެސް ވަރަށް ގިނައިން މި އަޅުގަނޑުމެންގެ ކިޔާ ޣައްޒާގެ ޕޯސްޓުތަކާ އެއްޗިހިލާ މި މިވަގުތުގެ ހާލަތު އަނެއް ބަޔާން ކުރަމުން ދާއިރު، ވަރަށް ގިނަ ބޭފުޅުން ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް ވެސް އަދި އަޅުގަނޑުމެންނަށް ގުޅާ މެސެޖުން ވެސް އެބަ އަހާ، ކިހިނެއްތޯއޭ މި ހާލަތުގަ ތިބޭފުޅުން އެތަނަށް ކާއެއްޗިހި އެތެރެ ތި ކުރަނީ؟ ކިހިނެއްތޯއޭ ވައްދަނީ؟ ކިހިނެއްތޯއޭ ކާއެއްޗިހި ގަންނަނީ؟ މި އަޅުގަނޑުމެން މި ކަން ކުރަމުން އަންނަ ގޮތަކީ، އަޅުގަނޑުމެންނަށް ލިބޭ ފުރުސަތުގަ އަޅުގަނޑުމެން ހަމަ މި ސްޓޮކް މި ކުރަނީ ގާތްގަނޑަކަށް ތިން ކޮންޓޭނާ، ހަތަރު ކޮންޓޭނާ ވަރު އެ ލިބޭ ފުރުސަތުގަ ވައްދަނީ. ދެން މިވަގުތު ކާއެއްޗިހި ވެއްދޭއިރުގަވެސް މިވާގޮތަކީ ހަރު ކާއެއްޗިއްސެއް ނުވެއްދޭ. މި ވެއްދެނީ ތަރުކާރީއާ، މި ބައްޓާ، މި ތަރުކާރީގެ ބާވަތްތައް، ބަރަބޯ، މިކަހަލަ އެއްޗިހި. މި އެއްޗިހި ވައްދައިގެން އަޅުގަނޑުމެން ސްޓޮކް ކޮށްގެން އޭގަ މި ފާޑުފާޑުގެ އެބޭފުޅުންނަށް ސޫޕާ އެކަހަލަ ވަރަށް ލުއިކޮށް އަސްލުގަ ހަގީގަތުގަ މި ކާން ދެވެނީ. އެހެމަ ފަސޭހައެއްނޫން ކާއެއްޗިހި ވައްދާކަށް. އެހެންނަމަވެސް މި ލިބޭ މަދު ފުރުސަތުތަކުގަ އަޅުގަނޑުމެން ސްޓޮކް ކޮށްގެން މި ކާންދީ ހަދަނީ. ދެން ފެނަށް ބަލާލިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ފެންވެސް ހަމަ ކޮންމެ ދުވަހަކު އެބަ ބޯޒަރަކަށް އަޅައިގެން އެކި ސަރަހައްދުތަކަށް ޣައްޒާގެ އެބަ ގޮސް އެބަ ފެން ފޯރުކޮށްދޭ. މިކަންވެސް އަޅުގަނޑުމެން މި ކުރާ ގޮތަކީ އަޅުގަނޑުމެން ޣައްޒާގަ ބޮޑު ތިން ވަޅު އަޅުގަނޑުމެން މި އިންނަނީ ހަދާފަ. ދެން އެ ސޯލާ ޕެނަލްގެ އެހީގަ ކަރަންޓު ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން އެތަނުން މި ވަޅުތަކުން ފެން ނަގައިގެން އެއްޗިހި ފިލްޓަރ ކޮށްގެން ސާފު ފެނަށް ބަދަލުކޮށްގެން ބޯޒަރަށް އަޅައިގެން ގޮސް މި ކޭމްޕުތަކުގަ މި ތިބޭ ޣައްޒާގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ފޯރުކޮށްދެމުން މި ދަނީ. އެވެސް ވަރަށް ދަތި ހާލުގަ އަޅުގަނޑުމެން މި ފޯރުކޮށްދެނީ. އެހެންނަމަވެސް އެ ފެންކޮޅު ފޯރުކޮށްދެވޭތީވެސް ވަރަށް ގިނަ އާއިލާތަކެއް އެބަ މިއަދު މަރުން ސަލާމަތްވެ، މި އެބޭފުޅުން ދިރިއުޅެވޭނެ ހާލަތަށް އެބަ ގެނެވޭ. އެހެންވެ މިކަހަލަ ވަރަށް ދަތި ހާލަތެއްގަ މި އޮންނަނީ. އަދި މީގެ އިތުރުން ކާއެއްޗިހި އަޅުގަނޑުމެން ހޯދަން ބަލާއިރު، މިވެސް މި އޮންނަނީ ވަރަށް ބޮޑަށް އިސްރާއީލްގެ މީހުން މީގެ ތެރެއަށް ވަދެ މި ވިޔަފާރި ވެސް ކޮންޓްރޯލް ކޮށްފަ މި އޮންނަނީ. ބައެއް ހާލަތު އަޅުގަނޑުމެންނަށް އެބަ މަޖުބޫރުވޭ ހަމަ މި އިސްރާއީލްގެ މީހުންގެ އަތުން އެއްޗިހި ގަންނަ ހިސާބަށް ވެސް އެބަ ދޭ. އެއީ އެނޫން ގޮތެއް އަޅުގަނޑުމެންނަށް ނޯންނަނީ. މި ބޭފުޅުންނަށް ކާއެއްޗިހި ފޯރުކޮށްދޭން ބޭނުންވާ ކަމަށް ވަންޏާމުން، ބައެއް ހާލަތުގަ ހަމަ އެބޭފުޅުންގެ އަތުން ގަނެގެން ވައްދަން ޖެހޭ ހިސާބަށް ވެސް އެބަ ދޭ. އެވަރަށް މި އޮންނަނީ މި ކަން ބަންދުކޮށްފަ ހަމަ. ހަމަ ވަށައިގެން ކޮށްޓަކަށް ލައިން ބަންދުކޮށްގެން ޣައްޒާ މި ގެންގުޅެނީ. އެހެންތޯ. ދެން އަނެއް ކިހާ ދުވަހެއް ވެއްޖެތޯ މި ޕްރޮގްރާމް ހިނގާތާ މިހާރު؟ މިހާރު އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ހަމަ މި 1 އަހަރާ 6 މަސް ނޫނީ 1 އަހަރާ 7 މަސް ވެދާނެ އަޅުގަނޑުމެން ޣައްޒާގެ އަނެއް މި ބަދިގެތަކެއް ހަދާފަ، އެތަންތާގަ ކައްކާފަ ކާންދޭން ފެށިފަހުން މިހާރު މި ކޮންޓިނިއުސްކޮށް ހުއްޓުމެއް ނެތި ހަމަ ކޮންމެ ދުވަހަކު ކާންދެމުން ދާތާ ގާތްގަނޑަކަށް 1 އަހަރާ 7 މަސް ނޫނީ 1 އަހަރާ 6 މަސް ވަރު މިއޮތީ ގާތްގަނޑަކަށް ވެފަ. ހަމަ މިއަދުވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން މިދަނީ ހަމަ މެދުކެނޑުމެއް ނެތި ކާންދެމުން. އެހެންނަމަވެސް ކާންދިނުމުގަ އެބަ ތަފާތުތަކެއް އާދޭ. އެއީ އަޅުގަނޑުމެންނަށް ހަރުކާ އެއްޗިހި ބައެއްކަހަލަ އެކަހަލަ އެއްޗިހި މި ކާންދިނުން މިވަގުތު މިއޮތީ ވަރަށް ބޮޑު ދައްޗަކަށް ވެފަ. ހަނޑޫ ކަހަލަ އެއްޗިހި، މި ސްޕެގެޓީ، ޕާސްތާ މި ކަހަލަ އެއްޗިހި އަޅުގަނޑުމެން ކާންދެމުން އައީ. އެހެންނަމަވެސް މިއަދު އެ އެއްޗިހި ހޯދުން މިއޮތީ ވަރަށް ބޮޑަށް ދަތިވެފަ. މިއަދު އަޅުގަނޑުމެން މި ދެވެނީ ވަރަށް ބޮޑަށް ލުއި ކާނާ. އެއީ ތަރުކާރީގެ ބާވަތްތައް. ބަށި ބޭނުންކޮށްގެން ހަދާ ކާއެއްޗިއްސާ، ބަރަބޯ ބޭނުންކޮށްގެން ހަދާ ސޫޕާ، އެކަހަލަ ތަރުކާރީގެ ބާވަތްތައް މިވަގުތު ފޯރުކޮށްދެމުން މިދަނީ. ދެން އަނެއް މި ޚިދްމަތުގެ އެމްބެސެޑާގެ ހައިސިއްޔަތުން މި ދިވެހިރާއްޖޭގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަދި މި އުއްމަތަށް މި ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާތޯ؟ މި ހަގީގަތުގަ މިވަގުތު އަޅުގަނޑުމެން މި އެންމެންވެސް ވަރަށް ބާރުލާ މި ކިޔަމުން މިދަނީ އިންސާފު ލަސްވެއްޖެ، މި ވަޅުލެވެނީއޭ. މީ ހަމަ ހަގީގަތުގަވެސް މިވަގުތުގެ ހާލަތު. ހަމަ އަޅުގަނޑުމެންގެ ދަރިންނަށް މި އައިސްކްރީމާ، ސަބްމެރީންނާ އަދި އެނޫންވެސް ހަމަ މީރު ކާއެއްޗިހި ދީގެން ކާންދެމުން އަޅުގަނޑުމެން ދާއިރުގަ، އަދި އަޅުގަނޑުމެން ދަރިން އޭސީ ކޮޓަރީގަ މި ޑަބަލް ބެޑުގަ ނިންދަވާ، މި ހުރިހާ ކަމެއް ކުރަމުން ދާއިރު، އަސްލު އަޅުގަނޑުމެންނަކަށް އެ ބޭފުޅުން އެ ކުދިން އެ ތިބަ ހާލަތު ހަމަ އިހުސާސްވެސް ނުކުރެވޭނެ. އެހެންމަ އަޅުގަނޑުމެން މިވަގުތުވެސް ހަމަ އަޅުގަނޑުމެންގެ އެއްއިރުގެ ކާއެއްޗިހި ދޫކޮށްފަވެސް، އެ ބޭފުޅުންނަށް އޭތިކޮޅު ދިނުންވެސް އަޅުގަނޑުމެންގެ މައްޗަށް ހަމަ ވާޖިބުވާ ހާލަތުގަ މިތިބީ. އެހެންމަ އަޅުގަނޑު ހަމަ އެދެނީ ހަމަ ކިތަންމެ ކުޑަ މިންވަރަކުން ވިޔަސް، އެންމެ ފުރާނައެއްވެސް ސަލާމަތްކޮށްދެވޭނީ، މިވަގުތު އަޅުގަނޑުމެންގެ އަތުގަ ހަމަ ހުރި ކޮންމެސް އެއްޗަކުން އެ ބޭފުޅުންނަށް ކޮންމެސް ވަރެއްގެ މިންވަރެއް ހަމަ ހޭދަކޮށްގެން. އަޅުގަނޑުގެ ދުޢާއަކީ ހަމަ މި ޣައްޒާއަށް ހަމަ ވީ އެންމެ އަވަހަކަށް މި ކާބޯތަކެއްޗާ މި ޒަރޫރީ ބޭނުންތައް ހަމަ އެ ބޭފުޅުންނަށް ހަމަ އިޔާދަވެގެން ދިޔުން. އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ ރެޔާ ދުވާލު. އިންޝާﷲ. މީ ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ތި ދެއްވީ. ހަމަ ޖަޒާކަﷲ ޚައިރަން ހަމަ މި ޕޮޑްކާސްޓްގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.